บายดีเด้อ เฮาก็จะมาเล่นเกมฟรีไฟร์กันคือเก่า EP 2 ครับ เหมือนเดิมครับ นี่มันมีแล้วครับ เห็นบ่ นี่ โอเค เฮาก็กดไปเล่นกันเลยครับ ไอ้บ่ฮู้จะบอกครับ นะครับ ก็จะเริ่มเสียงอะ เสียงนี้ก็เคาะไป โอเค ลองไปกดครับ แม่ง นักกีฬามาแล้ว ยังบ่มีคนมาเตะ แม่นได้ต้องเซอร์ไวสักพัก นักกีฬาจะอัพตู A3 F3 นะ เกือบตายแล้ว ไอ้กีฬานี่ ไปเครื่องไปเทิบมัน ต้องโดดครับ เบิ่งครับ เดี๋ยวครับ บ่ต้องโดดครับ ตัวเด็ก โจ้ โจ้ เอาโดนได้ไง เป็นหยังวะ ตกหัวบาดเดียวมันก็ตายแล้ว โอ้ ตะล่อน โอ้โห เอ็ดแกมันจะไปเลย ไม่ได้ลอกเลียนแบบใครนะ แต่งเอา เด็ดแก เออ เด็ดคอมันปะเก้ เฮ้ย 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 มันแหน มันมาจังหวะนี้ครับ จับได้บ่ครับ ตุบอีกคนหนึ่งครับ มันบ่ว่าบ่ มันอยู่ใช่บ่ อ้าว ที่หนึ่งแล้ววะ อ้าว เฮ้ย อ่ะ มีอีก มาละ จะลงเงินนี่เด้อ ไอ้กะอิน ไอ้กีฬากะอินลงมานี่ เอาแฟนเพจไอ้กีฬาก็ได้เด้อ นะครับ นี่เห็นบ่ ไอ้สับแฟนเพจมาเมื่อกี้ ไอ้แล้วก็จังหวะนี้ก็เป็น เอ้ย คนกับ เออ คนยิงกันกับ ยิงตัวหัวสเต็ปมา คนมาครับ คนมาครับ คนมา เสื้อเนาะ มันเสื้อมันคือทรง น้อง มันมาแล้วจังหวะนี้ โอ้ มันยิงเขา ฮะ นี่ มันมาแล้ว มันมาแล้ว เดี๋ยวมันยิงข้อย ลือสามคนนะครับ จังหวะนี้สามคน บ่ต้องกลัว เพิ่นยิง เพิ่นยิง เพิ่นยิงเฮา ยอมเก่งกับพี่น้อง ชนะ นี่ขอตัวลาไปก่อน สวัสดีครับ